హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. గైస్, ఇప్పుడు నేనైతే ఒక ఇయర్ పాడ్స్ అనేవి మీకు అన్బాక్సింగ్ చేసి చూపిస్తున్నాను. చూడండి, ఇది వచ్చేసరికి బోల్ట్ కంపెనీ అనమాట. బోల్ట్ కంపెనీ వారి Z40 Pro ఇయర్ పాడ్స్ అనమాట. ఇదైతే మనకి లాంచ్ చేయడం జరిగిందనమాట. అయితే బిగ్ బిలియన్ డేస్ ఆఫర్స్లో నేనైతే తీసుకున్నాను. దీని ప్రైస్ అండ్ దీని స్పెసిఫికేషన్స్ అనేవి ఇప్పుడైతే మనం చూద్దాం అనమాట. బాక్స్ అయితే ఓపెన్ చేశాను, మీరైతే చూడొచ్చు. అండ్ బాక్స్లో ఏమేమి ఇచ్చారు ఏంటి అనేది కూడా అయితే మనం ఒకసారి ఇప్పుడైతే చూసేద్దాం అనమాట. బాక్స్ ప్యాకింగ్ అయితే చాలా నీట్గా అయితే ప్యాక్ చేశారనమాట. అండ్ దీనిలో ఏమేమి కంటెంట్స్ వచ్చినవి ఏంటనేది కూడా ఒకసారి మీకు చూపిస్తాను. బాక్స్ అయితే ఓపెన్ చేయడం జరిగిందనమాట. అండ్ మనకి ఇది వచ్చేసరికి 4 కలర్స్లో అయితే అవైలబుల్గా ఉంది. ఆన్లైన్లో మీరు బై చేసుకోవచ్చు, లేదా డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి అయినా కానీ మీరైతే బై చేసుకోవచ్చు అనమాట. అండ్ దీని కాస్ట్ వచ్చేసరికి 1300 అయితే ఉందన్నమాట ఇప్పుడు. అండ్ బాక్స్ ఓపెన్ చేయగానే దానిలో మనకి సైడ్ చిన్న బాక్స్ ఒకటి ఉంది కదా, దానిలో మనకి ఎక్స్ట్రా ఇయర్ పాడ్స్ అండ్ టైప్-C USB కేబుల్ అని ఇచ్చారు ఛార్జింగ్ పోర్ట్కి. అండ్ వాటితో పాటుగా మనకు వచ్చేసరికి యూజర్ మాన్యువల్ అయితే ఇచ్చారనమాట కార్డు. అండ్ ఇవి వచ్చేసరికి 1 year వారంటీ కూడా ఉంది ఫ్రెండ్స్, ఇదైతే గమనించండి మీరు. ఇంకా వీటి స్పెసిఫికేషన్స్కి వస్తే కనుక మనకి ఇది వచ్చేసరికి 10 minutes ఛార్జ్ చేస్తే చాలని చెప్పారు. అండ్ బ్యాటరీ లైఫ్ వచ్చేసరికి 100 hours అని అయితే చెప్పారనమాట. ప్లేబ్యాక్ టైం వచ్చేసరికి 120 minutes వరకు అయితే ఉంటుంది ఫ్రెండ్స్. లో బడ్జెట్లో ఒక మంచి ఇయర్ పాడ్స్ అనేది అయితే చెప్పొచ్చు అనమాట. మీరు చూడొచ్చు, ఇది వచ్చేసరికి డిఫరెంట్ కలర్స్లో అయితే ఉంది. నేను ఆరెంజ్ అండ్ బ్లాక్ కలర్ అయితే తీసుకున్నాను అనమాట. బిల్డ్ క్వాలిటీ కూడా అయితే చాలా బాగుంది, కాకపోతే లెంత్ కొంచెం షార్ట్గా ఉన్నాయంటే అనిపించింది అనమాట. మీరు ఒకసారి ఎవరి దగ్గర ఉంటే చూసి తీసుకోండి. అండ్ బాక్స్ వచ్చేసరికి ఛార్జింగ్ బాక్స్ కూడా చాలా బాగుందన్నమాట. అండ్ ఛార్జింగ్ పోర్ట్ కూడా మనకి బాక్స్ బ్యాక్ సైడ్ అయితే ఇచ్చారనమాట, టైప్-C అనేది. అండ్ ఇంకా స్పెసిఫికేషన్ చూసుకుంటే అల్ట్రా లో లెన్సిటీ గేమింగ్ అండ్ ఇంకా ఈజీ వాయిస్ అట్రాక్షన్ ఇంకా చాలా అయితే ఉన్నాయి, మీరు చూడొచ్చు బాక్స్లో చూపిస్తున్నట్టు. అండ్ 1 year వారంటీ కూడా పే చేశారు. సౌండ్ క్వాలిటీ కూడా అయితే చాలా బాగుంది. వీడియో నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి అండ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.